18 ফারা কোরআন। সুবহানাল্লাহ। আর আঁর মারে হইল্যা দিয়ে, আঁর নানায়, আঁর মাইফুয়া ইবা হাইল্যা মাইফুয়া, আঁর মাইফুয়া ইবা লেঙ্গা, আঁর মাইফুয়া ইবা বোবা, আঁর মাইফুয়া ইবা বিশ্রী। ও ফুত, ও ফুত, আবু সালেহ, তুই যদি আঁর মাইফুয়ারে বিয়া ন গরস, এই মাইফুয়া ইবা কেউ বিয়া গইত্তো ন। সুবহানাল্লাহ। ফুত রে, 10 বছর লাগেদ্দে এই আপেলর দাম পরিশোধ গইত্তে। ও মা কিয়া? আপেল গাছ ইবা বড় দামি গাছ। ইবা আঁরা সহজে ইবাত্তুন আপেল ন ছিঁড়ি। ইবার আপেল খাইলে বউত ফায়দা আছে, ইয়ান অইলদে হেকমতর হতা। বড় গরি হঅ না সুবহান। এতল্লা ও বা, 10খান বছর আঁর এই উগ্গুয়া আপেলর লাই তোঁয়াত্তে ডিউটি গরন ফরিবো। এত্তে মাইফুয়ার বয়স 3.5 বছর। কিতাবত লেখেদ্দে, 10 বছর লই 3.5 বছর যোগ গইল্লে হত অয়? 13.5 বছর। আঁর গাউসে পাক পীরানে পীর দস্তগীর, ইবা হইল্যা মার ফোয়া। নিজর নানায় হঅদ্দে, ও আব্দুল কাদের রে, তোঁয়ার মা হইল্যা, তোঁয়ার বাফ হইল্যা, যেই বাফর ফিডত্তুন তোঁয়ারে বাইর গইজ্জে আঁর খোদায়, এরে তোঁয়ার মারে ন দি আঁই। যেত্তে চোগুর ফানি দিয়েরে আঁর ফা বুদ্দি ফেলাইয়্যে, তোঁয়ার নানির হাছে যাই আঁইও হাঁদন ফইজ্জি। দুনিয়ার মইধ্যে বউত ফোয়া ফাইয়্যুম, আঁই আবু সালেহর মতন হনো যোগ্য সন্তান ন ফাইয়্যুম। খবরদার কিন্তু ফোয়া ইবারে ঠেকাইত ন ফাইজ্জুম, ফোয়া ইবারে ঠগাইত ন ফাইজ্জুম, ফোয়া ইবারেও মানুষ গরন ফরিবো, আর মাইফোয়া ইবারেও ভালা মাইফোয়া হিসাবে তুলন ফরিবো। বড় গরি সুবহানাল্লাহ ন হইবেন? ইন তো বেগ্গিন মুখস্থ আছে, কেন যায় না বা? আচ্ছা, আচ্ছা, তুললে ন তুলে। গাউসে পাকর নানায় মনে গইজ্জে দে কি 10 বছরর ভিতর হাফেজ অই যাইবো। ইয়ান মনে মনে একিন গইজ্জে দে। হ বছরর ভিতর? 10 বছরর ভিতর হাফেজ অই যাইবো গই। দেহের দে নোয়ার। সুবহানাল্লাহ না। এহন আর 2 বছর লাফিল ন গরিবো। আর 2 বছরর ভিতর ফাইজ্জুম। কিতাবর মইধ্যে লেখের দে আর 2 বছরে মিলি আর ফুর্ণ 18 ফারা ন ফারে। এত্তে সর্বমোট বেক্কিনে মিলি 18 ফারা অইয়্যে। সুবহানাল্লাহ না। ইয়াসরিব নামের তুমি ছিলে অলক্ষণের দেশ, বড়ই মারাত্মক যে ছিল তোমার পরিবেশ। আরে নবীর ছোঁয়ায় হয়ে গেলে সোনার মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা, আমার প্রাণের। সব ভুলিব কিন্তু তোমায় ভুলতে পারি না, আমার সোনার। আমার সোনার মদিনা। খোদার সৃষ্টিতে তুমি শ্রেষ্ঠ ভূমি হও, খোদার সৃষ্টিতে তুমি শ্রেষ্ঠ ভূমি হও, আরশ মুআল্লার চেয়ে দামি তুমি হও। আরে তোমার বুকে শুয়ে আছেন, তোমার বুকে শুয়ে আছেন শাহে মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর একটু জোরে। বন্ধুরা, বাবারা, ভাইরা আমার, আমার প্রিয় রসুলের বড় মামলা, মারহাবা। ঠিক আছে, বাজান, হারা দিতে জুম। আঁরার সভাপতি হুজুর রশিদ অইয়্যে। আর আঁরার রফিক ভাই তো মাশাআল্লাহ। নাম তো ন দন না। সুন্নিয়তর পাওয়ার, মহব্বত হারে হঅ। সুবহানাল্লাহ। আর কেন বড় গরি হঅন না। নাম ন লাগে, ন তো আইয়ান হঅর দে। আলহামদুলিল্লাহ ন হইবেন? আরো আসান দে, আঁর ভাই ইতাই কি, আঁই গরি দুই যাইম, ইন্দি আড়ি যাইম গই কেনে। আমিন ন হইবেন? এইল্লা অনরা বুলি ন। বহু মাহফিলর নজির রাখি দি। সুবহানাল্লাহ না। আল্লাহ কবুল গরক। হষ্ট লার না হনো? আজিয়া সুন্নি অল টুরো টুরো আছিলাম, ইয়া একই ঈদে খুশি লার না অনরাত্তে? 1 লাখ অন দরকার আছে না নাই? যুদি হনো হারনে ফাড়ি যাই গই, আল্লাহ তারারে নাস্তানাবুদ গরি দন। হনো বউত কিয়ত্তে ফেট হরাদ্দে আছে না নাই? গাত কেডা ফুড়েদ্দে আছে না নাই? আল্লাহ তারারে হেদায়েত গরক। বড় গরি হন না আমিন। শোন গো বাজি, পৃথিবীর জগতর ভিতর আঁর মনিবে যারারে কবুল গরে, উন কবুলিয়তর আছে অদে, ঠিক না বেঠিক? নাচানাচি, হুড়োহুড়ি যতই কিছু করি না কেন, অক্ষর বিকল্প আছে না? আজিয়ে গোটা বাংলাদেশর ভূখণ্ড নিবেগুল্লা বুলি আলটিমেটাম দি ফেলাই। আঁরা বাংলা মার সন্তান। এই জাগার লাই জান কোরবানি অইলে একবার আঁরার লই সন্ন করিবো? ন মাতে। আর ঘুম গেলি, তারা যদি অনৈক্য থাকে, তুই গেলে আঁই যাইতাম, না গেলে তুই যাইতে না। ঠিক না? এলে ঘটনা ঘটে না ন ঘটে? আল্লাহ আঁরারে হেদায়েত গরো। আলহামদুলিল্লাহ। এক্কান দত হমাই ন পারে, ন পারে। আঁর বদ্দলরে, হাক্কলরে, বাফলরে, মারত তো ন দেখি। মারত তো ন দেখি। এক্কানা গরি বুকুত আত বুলাই দিবার লাই, মাথাত আত বুলাই দিবার লাই। আফসোস, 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 আফসোস। আল্লাহ বেক্কুনরে হেদায়েতর পথর পথিক বানা। সুন্নিয়ত অক্ষর অনরা চন না ন চন? আমার ভোট দিবার লাগিলে তো তোমার, হ্যাঁ, ঠিক কেজি কি? বেক্কুন সুন্নি। ও মা, এত দুনিয়ার খেলা আইছে গই। মামু, টিয়া, ফেট। ঠিক না বেঠিক? একবার আল্লাহ, আল্লাহ রসুল রাজি গরিবার লাই একবার কদম বাড়াইছন না। ফরে আবার লড়ি দিন। একখান বার কদম বাড়ন। সংসদর মধ্যে নারায়ে রিসালতর স্লোগান দিবার ব্যবস্থা গরন। আর নইলে জিন্দেগিত হনোদিন শান্তি ন পাইবেন। মাঠে ময়দানে আল্লাহ একবার চলন না, প্রত্যেক দিন রাতিয়ার অবস্থা কি চলে? জিক্কেত জন, মুসিবত ছাড়া কিছু নাই। গোটা বাংলাদেশত কি বিরাজ চলে। দেশ হড়ে আছি আঁরা? সোনার বাংলার মানুষ বুলি নাম প্রকাশ গরি দিয়ে। কি পরিস্থিতি চলে? হলজে নেতৃত্ব থাকে, তারপর তো আঁর সরকার আঁরার আছে বুলি। সুবহানাল্লাহ না। কি পরিস্থিতি চলে? নর্থ বেঙ্গলত্তুন, বিভিন্ন ডিস্ট্রিক্টত্তুন আসতে, যেত্তে অন্ধকার নীরব পথ দেখিয়াতে হলজেন আল্লাহ, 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 আল্লাহ গরম গরম। বউত সমত তিয়াইরে সালাম দের, এরা আল্লাহ কেনগরি আঁর সরকার গোলাম উগ্গা মিলি যাগই। হুজুর, হুজুর, আপনাকে তো ফেসবুকে দেখছি। ইন্দা হান্দল্লা অস্ত্র আছে। আফসোস। কি পরিস্থিতি চলে? আল্লাহ আঁরারে হেদায়েতর পথর পথিক বানা। সালাতুন ইয়া ও বাবারে, তে হউদে হাসান রেজা ওয়াজ ন জানে হইবে তে। আঁরে বিষয় দিন দে, গৌস পাকর আদর্শ দিয়েরে সমাজ বিনির্মাণ, সুবহানাল্লাহ। গৌস পাকে শিকার, 1 নাম্বার মিছা কথা ছাড়ি দন ফরিবো, দ্বিতীয় নাম্বার আরামত্তুন ফেট্টো বাঁচন ফরিবো। আর ডক্টর আনোয়ার সাহেব কি হইয়ে দে? 4 দিন পর্যন্ত থাকিলে হন কিতা বললে কি হতা সত্য? আঁত্তে গত সপ্তাহের মধ্যে প্রশ্ন করে দে, হুজুর, 4 দিন ভর বলে ঘরত থাহন ফরে, তাই তো হনো কিতাব। কিতাব যেতে ন পাই, সুতরাং আঁই থাহন ফরে হই দিতাম। আজি এদের দিয়ে মাশাআল্লাহ। ইন আঁরার আব্দুল কাদের আশরাফি, আঁরার বয়ানি সাব, ইন আসলে টুকি টুকি, ইতারা বাজারে মাইফালা হাঁস কিনলে ফরে। ইন আগে হইন্যে হইতো। আর আব্দুল কাদের আশরাফি হয়তো ওয়া, আরেকখান জিনিস পায়, হয়তো হড় পাই হন, হয়তো ইয়ান হইতেন না। মাইফালা হাঁস ফরন মানে, মরদ ফুয়া যদি হাঁসর আওয়াজ উনো, তুই হল্লা ফিরে বেড়াও। এডে দি গ্লাস যার, মাইফুয়া যার, হল্লা ছুড়ে ফেলা অইতো। ঠিক না বেঠিক? তার মানে হাঁসর আওয়াজ, ঠেঙর ফাজর আওয়াজ, ঝুন ঝুন যেতে গরি উঠিবো, অমুক মাইফুয়া আইদ্দে না। ঠিক না বেঠিক? ইয়া আঁরা গরিতে হইলে, যেতে ঝুন ঝুন আইবো, ফদ্দা সরাই দে, আর কানা গরি বালা গরি চাই। ঠিক না বেঠিক? মাহান জোয়ান, জোয়ান ফলত তো ফসাল লন না। গার্লফ্রেন্ড, বয়ফ্রেন্ড, নাউজুবিল্লাহ হন না। আরেকখানা বড় গরি হন না। কতদিন বাদে হয়তো মা বিয়ে শাদী করতেন না, কেন কা করতি? হয়তো আঁত্তুন গম ন লার। কে তুই বরবাদ কে গেলে? তুই মরদ ফুয়া ন নাকি? নাউজুবিল্লাহ হন না। আছে না নাই? হুঁশিয়ার, সাবধান, সাবধান। পৃথিবীর জগতত ইন কুদরতের খেলা। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করো। পৃথিবীর জগতর মধ্যে শাহওয়াত, প্রেম, ইয়ান এন একখান জিনিস, আগুন, আগুন, আগুন। যদি কভার দি ধরিন ন জানন, টসকা ফরিয়েরে ছিঁড়ি দিবো গই। ঠিক না বেঠিক? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। আর আঁই কিল্লাই হইলাম দে ইয়া, আঁর ফোয়াকা গুন্ডর, আঁর ফোয়াকা ফান্ডর। তো অনে আরাম হাই ফোয়া জন্ম দিলি, ভাবি ভালা অইবো না? গাউসে পাকর কি শিখাইতে দেইক্কন না ইয়া? এক নাম্বার মিছা হতা ত্যাগ, দ্বিতীয় নাম্বার আরামত্তুন ফেট্টো বাঁচন, তৃতীয় নাম্বার বেশি কিছু ন গরিস, ফাঁচ ওয়াক্ত নামাজ যথাসময়ে আদায় গরন। হোয়ান, এই তিন্নান জিনিস প্রথমে শিখি উগ্গা ফোয়া জন্ম দঅ। এই তিন্নান জিনিস বাস্তবায়ন গরি উগ্গা মাইয়া জন্ম দঅ। সুবহানাল্লাহ। যদি একবারে বেশি কিছু ন অয়, মরদ ফোয়া অইলে ইবা গাউসে পাকর রঙে রঙিন অইবো, মাইয়াফোয়া অইলে ইবা মা ফাতেমার রঙে রঙিন অইবো। আতত ধরিয়েরে নিজর মা বাবরে জান্নাতত লই যাইবো। কিয়া? আরাম হাইয়েরে ফোয়া জন্ম ন দন দেই। ভাইবো অসৎ অইবো না? তো গাউসে পাকত্তু ফসল ইয়া গাউসুল আজম। যেন কি 1500 বছর ফরে, আঁর নবীর যুগত্তুন, গাউসে পাকর যুগত্তুন হশো বছর ফর, আঁরে বিষয় দিন দে গাউসে পাকর আদর্শ। সুবহানাল্লাহ হন না। গাউসে পাকর কি আদর্শ আঁরা চইল্লুম? আল্লাহু আকবার। আঁর গাউসে পাকে হদ্দে, আঁর মা আঁর নানাত্তুন এক্কানা ফসার লঅ না, সুবহানাল্লাহ। বড় গরি সুবহানাল্লাহ ন হইবেন? ও মা, অনর মা ইবা হইল্যা মা দে। হদ্দে আঁর মা ইবা হইল্যা, আঁই তোরারে হইল্যা গরি হইতাম। সুবহানাল্লাহ। আঁর আল্লাহ হদ্দে, আব্দুল কাদের, এতদিন পর্যন্ত তোঁয়ার মার মতন মা ন ফাই দে, আঁই তোঁয়ারে আলমে আরওয়ার জগতত্তুন ট্রান্সফার ন গরি। আজিয়া তোঁয়ার মার মতন উগ্গা মা ফা গেইয়ি। এতল্লাই তোঁয়ারে আঁই তোঁয়ার বাফর ফিড়িত্তুন ট্রান্সফার গরি দিয়ি। বড় গরি সুবহানাল্লাহ। ও মা, আল্লাহর বাফ ইবা হইল্যা? হদ্দে যিবাই উগ্গা আপেল হাইয়ে দে, ছড়া দি নদী দি বাই যাদ্দে। আপেলর হক আদায় গরিবার লাই নিশ্চয় মালিক আছে। মালিকত্তুন যদি আঁই ক্ষমা ন চাই, আঁই তো আওলাদে মুস্তফা। তোয়াই ফাইয়্যে জিনিস ইবা সদকার মনজালা। নবীর আওলাদ সদকা হাই ন ফারে। আঁই আঁর মুস্তফার সামনে কি জোয়াব দিয়ুম? আবার ফিচ্ছে এক রেওয়ায়েতত 3 দিন, আর এক রেওয়ায়েতর মধ্যে 1 দিনর ফথ। সুবহানাল্লাহ। উল্টো যাই দেখের দে আব্দুল্লাহ সামাওয়ির বিরাট বাগান, এডে লাল লাল টুকটুক গরি বই লই, অনর আপেল অল ফাকি ফাকি। দুঁরি যাই ফসার লই, ঠেং বেড়াই ধইজ্যি, চোগর ফানি ফেলাই, সুবহানাল্লাহ। আব্দুল্লাহ সামাওয়ি হদ্দে, আঁরা মাইয়াফোয়ার লাই জামাই তোয়াই। আর আব্দুল্লাহ সামাওয়ি মাইয়াফোয়ার লাই জামাই তোয়ার। সুবহানাল্লাহ। এত্তে মরদ ফোয়ার বয়স অইলদে রেওয়ায়েতান 18 বছর বা 17 বছর। সুবহানাল্লাহ। এত্তে মাইয়াফোয়ার বয়স অইলদে 3.5 বছর। এই বাচ্চারা, 3.5 বছর। আরো 3 বছর যে মাইয়াফোয়া, ও ফুত, কিনি গরি বয়, আঁই কিনি গরি ভিতরে যাই চাই আই, তোঁয়ার ইয়ান চিন্তা গরন ফরিবো। আঁই এক্কানা তাফাক্কুর গরি। ইবা হদ্দে, ও মা, উগ্গা আপেলর লাই কিয় চিন্তা আবার? সুবহানাল্লাহ ন হইবেন? তার মানে, বাইন্যার হাছে স্বর্ণর পরিচয় আছে না নাই? এডে ধইন্যা দিলে হাম অইবো না? যেত্তে চোগর ফানি ফইজ্যে, অ বাজি, ফোয়া ইবা তো ফোয়া ন। ফোয়া ইবা তো মণিমুক্তাত্তুন দামি বেশি। ফোয়া ইবা তো হীরার টুরো। এইল্যা ফোয়ারে কেন আঁই নাম নাই, গ্রাম নাই, বাড়ি হন্ডে ফুসার ন লই নিজর মাইয়াফোয়ার লাই জামাই হিসাবে মুনতাহাব গরি ফেলি। আর আঁরা আবু ধাবি ওয়ালা না, আমেরিকা ওয়ালা না, মস্কট ওয়ালা না, ফইসা ওয়ালা না। ঠিক না বেঠিক? আদর্শ চাই নে? বোতল মারা হইলে অক গই। মা বাপ চাইবার দরকার নাই। অইল মাছর মতন ফোয়া দেইক্যি, ইবা না জামাই বানাই ফেলি। ঠিক না বেঠিক? জামাই হনো, বোতলির ফোয়া নি হনো? জামাই হনো জুয়োডি নি, বাপ হনো জুয়োডি নি, চোর ডাহাইত আছিল কি না? ফসার লওয়া গিয়ে না? তো ফসার ন গেলে এক্সিডেন্ট অয় না, ন অয়? আর যদি ভালা মাইনষর ফোয়া অয়, সুবহানাল্লাহ হন না। জাতর মাইয়াফোয়া হালাও ভালা, নদীর ফানি গোলাও ভালা। ঠিক না বেঠিক? ইয়া তো আঁরাত্তে বাবরি হাডা চুল লাইবো, শুধু চামড়া সুন্দর লাইবো। ঠিক না? অজাইত্তে মাইয়াফোয়া যেত্তে সুন্দর ফইজ্যি, বাবরি হাডা ফইজ্যি, মাস্টার ডিগ্রি ফইজ্যি, আইয়ুন মত্তর চঅরানি দঅ। তোঁয়ার মা বাবা রান্না গরিবার লাই এডে চঅরানি ন অয়। জুদা অয় না ন অয়? গাউসে পাকের আদর্শ দেখেন। হুজুর গাউসুল আজম পীরানে পীর দস্তগীর গোটা জগৎকে মাতাইয়া দিলেন। আমার বাবার মতন বাবা যদি হও, আমি গাউসুল আজমের মতন রূহ আল্লাহ আলমে আরওয়ার জগৎ থেকে দান করবে। আমার মায়ের মতন মা যদি হতে পারলে, উম্মুল খায়ের ফাতেমার রঙে রঙিন, ইয়াতবা মা ফাতেমার রঙে রঙিন আরেকজন ওলি আল্লাহ মেয়ে তুমি পেয়ে যাবে। কেন বড় গরি সুবহানাল্লাহ না? গাউসে পাকে তো টেস্ট তইলে অনে কি ফাইয়ন দে? আঁই কি ফাই? আঁর মায়ে আঁরে ফেডত লই দিনত একবার, রাতি একবার, এশারর নামাজর ফরত্তুন, মগরিবত্তুন ফজরর নামাজ, 18 ফারা কোরআন। সুবহানাল্লাহ। আর আঁর মারে হইল্যা দিয়ে আঁর নানায়, আঁর মাইফুয়া ইবা হাইল্যা মাইফুয়া, আঁর মাইফুয়া ইবা লেঙ্গা, আঁর মাইফুয়া ইবা বোবা, আঁর মাইফুয়া ইবা বিশ্রী। ও ফুত, ও ফুত, আবু সালেহ, তুই যদি আঁর মাইফুয়ারে বিয়া ন গরস, এই মাইফুয়া ইবা কেউ বিয়া গইত্তো ন। সুবহানাল্লাহ না। ফুত রে, 10 বছর লাগেদ্দে এই আপেলর দাম পরিশোধ গইত্তে। ও মা কিয়া? আপেল গাছ ইবা বড় দামি গাছ। ইবা আঁরা সহজে ইবাত্তুন আপেল ন ছিঁড়ি। ইবার আপেল খাইলে বউত ফায়দা আছে, ইয়ান অইলদে হেকমতর হতা। বড় গরি হঅ না সুবহান। আল্লাহ, ও বা, 10খান বছর আর এই উগ্গা আপেলর লাই তোঁয়াত্তে ডিউটি গরন ফরিবো। এত্তে মাইফুয়ার বয়স 3.5 বছর। কিতাবত লেখেদ্দে, 10 বছর লই 3.5 বছর যোগ গইল্লে হত অয়? 13.5 বছর। আঁর গাউসে পাক পীরানে পীর দস্তগীর, ইবা হইল্যা মার ফোয়া। নিজর নানায় হদ্দে, ও আব্দুল কাদের রে, তোঁয়ার মা হইল্যা, তোঁয়ার বাফ হইল্যা, যেই বাফর ফিডত্তুন তোঁয়ারে বাইর গইজ্জে আঁর খোদায়, এনে তোঁয়ার মারে ন দি আঁই। যেত্তে চোগুর ফানি দিয়েরে আঁর ফা বুর্দি ফেলাইয়্যে, তোঁয়ার নানির হাছে যাই আঁইও হাঁদন ফইজ্জি। দুনিয়ার মধ্যে বউত ফোয়া ফাইয়্যুম, আঁই আবু সালেহর মতন হনো যোগ্য সন্তান ন ফাইয়্যুম। খবরদার কিন্তু ফোয়া ইবারে ঠেকাইত ন ফাইজ্জুম, ফোয়া ইবারে ঠগাইত ন ফাইজ্জুম, ফোয়া ইবারেও মানুষ গরন ফরিবো, আর মাইফোয়া ইবারেও ভালা মাইফোয়া হিসাবে তুলন ফরিবো। বড় গরি সুবহানাল্লাহ ন হইবেন? ইন তো বেগ্গিন মুখস্থ আছে, কেন যায় না বা? আচ্ছা, আচ্ছা, তুললে ন তুলে। গাউসে পাকর নানায় মনে গইজ্জে দে কি 10 বছরর ভিতরে হাফেজ অই যাইবো। ইয়ান মনে মনে একিন গইজ্জে দে। হ বছরর ভিতর? 10 বছরর ভিতর হাফেজ অই যাইবো। দেহাদ্দে নোয়ার। সুবহানাল্লাহ না। এহন আর 2 বছর লাফিল ন গরিবো। আর 2 বছরর ভিতর ফাইজ্জুম। কিতাবর মধ্যে লেখেদ্দে আর 2 বছরে মিলি আর পূর্ণ 18 ফারা ন ফারে। এত্তে সর্বমোট বেক্কিনে মিলি 18 ফারা অইয়্যে। সুবহানাল্লাহ না। ইন্দি 10-12 ফারা, ইন্দি আর 2 বছরর ভিতরে আর ছয় ফারা। মোট 18 ফারা লেইক্কে ইখতিলাফি রেওয়ায়েতত। 18 ফারা হাফেজ বানাই সমর্থ অইয়্যে, আঁত্তে ফাইত্তাম ন। ফোয়া ইবার লই যদি তৃতীয়বার হতা হইতাম যাই, তইলে আঁই চিটিংবাজি গরন। 10 বছর ফুর্তি অইয়্যে, গাট্টি গোটা বাইন্ধে। হদ্দে, ও ফুত, আর দুইয়ান বছর। আঁই হিসাব গরি চাইলাম দে আজিয়া ন মিলে। সুবহানাল্লাহ। যেত্তে আর 2 বছর অইয়্যে, 12 বছর ফুর্তি। ও ফুত, আঁর মাইফোয়ার বিয়ে। তোত্তে গরন ফরিবো। এই মাইফোয়া ইবারে আঁর গর্দনাত্তুন ন লামাইলে, আঁরে বাঁচাইবো হনে? সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅন না। আর আঁরা মাইফোয়াল্লা জামাই চাইতে হইলে, ইল মাছর মতন লাইবো, লন্ডনি আমেরিকানি লাইবো। আর আঁরা গাউসে পাকর বাফর ওরে জামাই তোয়াদ্দে, দাড়ি আছিল না ন আছিল? ফঁরি আছিল না ন আছিল? ফাঁচ ওয়াক্ত নামাজ আছিল না ন আছিল? ভিডে বাড়ি সম্পত্তি থাইল না হনো? সুবহানাল্লাহ হন না। কিয়া অলিরা অলি می‌شناسد। অলি চিনিবাল্লা আর উগ্গা বেলায়েতর অলি আল্লাহ লাগে। ফোয়া ইবার 17 বছর বা 18 বছর বয়সত যেই ফোয়ায় উগ্গা আপেলর লাই চোগুর ফানি ফেলাই, ফরর হকত্তুন মুক্তির লাই হান্না দিত্তারে, ফোয়া ইবা ভাবি জিন্দেগিত কি অইত্তারে, ইয়ান চাই ফেলি। এইল্লা ফোয়ারে জামাই ন বানাই, হারে জামাই বানাই? সুবহানাল্লাহ। কি চার দেইক্কন না? আঁরাত্তে কি চঅন দরকার? আঁরা ফইসার উঅর নির্ভর গইজ্জি দে, 2 বছর যাইত ন ফারে, 5 বছর যাইত ন ফারে। হডে মাইফোয়া, হডে জামাই, কফিন বন্দি অই গিয়ে, accident, stroke, cancer. ওই হবর ন লইদি, ফোয়া 1 নম্বরি না 2 নম্বরি? নাউজুবিল্লাহ হন না। ইল্লা হন না নোয়ার। আল্লাহ আঁরারে হেফাজত গরে। বন্ধুরা, বাবারা, ভাইরা আমার, এলান হয়ে গেল। হুজুর গাউসে পাক পীরানে পীর দস্তগীরের আব্বাজান বাসর রাতের, সংক্ষেপ, বাসর রাতের মকাম আসলো। ও ফুত, এই মাইফোয়া ইবে তুই যদি আঁত্তুন মাথার বোঝা ন লস, বাসাইত্তে ফারি, আঁই হন্ডে যাইয়ুম? বাপরে, আর জীবন হদ্দুর আছে? আতিক্কে বেডা যেত্তে হাঁদি উইট্টে। এন্ডে বই বই, এই লুলা বেরো বউ ইবে লই আল্লাহ আল্লাহ গইজ্জুম। সুবহানাল্লাহ। আহা, মানে নি না ননে? কি হকত্তুন? বড় গরি হন না, হকত্তুন? মনত থাইবো না? ইবেরই গাউসে পাকর শিক্ষা। সুবহানাল্লাহ হন না। ভাইর হক, বইনর হক, বন্ধুর হক লই ন মইজ্জুন। বন্ধুরে, নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল আল্লায় চাইলে মাফ গরি দে, কিন্তু বন্দার হক আল্লায় হদ্দে কখনো কসমিন হালত আঁই মাফ ন গইজ্জুম। ঠিক না বেঠিক? ভাইর হক, বইনর হক, বন্ধুর হক, হালিয়ে কিয়ামতর মাঠত যেত্তে আল্লার দরবারত শেকায়েত গরিবো, মুনিব মাওলা, ফল্লাত্তে আঁই হক ফাইয়ুম, আঁর আমলনামাত দেহা, যঅ তোঁয়ার হক তুঁই লই লঅ। কবুল অইয়ে হজ যাবি গই, কবুল অইয়ে তাহাজ্জুদর নামাজ যাবি গই, কবুল অইয়ে কোরআনর খতম যাবি গই। এরে যাইতে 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 জান্নাতি বন্দা জাহান্নামত যাইবো, আর জাহান্নামি ভাই, জাহান্নামি বইন, জাহান্নামি বন্ধু জান্নাতত যাইবো। যদি কেয়াত্তে দিবা লইবাল্লা মনে চায়, গাউসে পাকর আদর্শ ছাড়ি দন গই, দাঁড়া বাড়া গরি হন গই। এতল্লা হুঁশিয়ার সাবধান। মইয়ত অইবার আগে, মুত কাবলাল মউত, মউতর আগে মৃত্যুর প্রস্তুতি লন। মাইনষে ক্ষমা চাইবার আগে নিজে ক্ষমা চাই লন। ঠিক না বেঠিক? আল্লার ওয়াস্তে। দুনিয়া হদিন গইত্তে লাইগ্গুন? হদিন থাইবেন পৃথিবীর জগতত? লাইত্তে এরে ঘরত্তুন বাইর গরি দিবো, ঠিক না? বউর লাই গইজ্জন দে, ফোয়ার লাই গইজ্জন দে, ভাইয়ে ভাইয়ে দেওয়াল দিয়ন দে, ভাইয়ে ভাইয়ে বেড়া দিয়ন দে, তোর জানাজা আঁই ফইত্তাম ন, আঁর জানাজা তুই ন ফরিস, আঁই মরলে তুই ফানি ন দিস, তুই মরলে আঁই ফানি দিতাম ন। আরে হন আগে মরিবো অনে হইত ফারন না? ইন কিত্তে লাইগ্গুন দে? ভাইর লই ভাই যদি 3 দিনত্তুন বেশি মাতবুল ন থাকে, এইল্লা ভাইর হনো ইবাদত আল্লার দরবারত কবুল নাই। এডে লাইলাতুল বরাত, লাইলাতুল কদর হনো হাম ন অইবো। এতল্লা আঁর নবী হদ্দে আফশুস সালাম বাইনাকুম। আঁই উগ্গা তোঁয়ারারে কুমসারা সদর দির। ইবা অইলদে কি? হদ্দে তোঁয়ারা সালাম বিনিময় গরো। এক্কানা বড় গরি সুবহানাল্লাহ। কিরে আঁর ভাইর লই আঁর লই হইজ্জে বাজি। বড় ভাইরে দেখি আসসালামু আলাইকুম। ছোড ভাইয়ে ন মাতের। ওরা হড় দে আসসালামু আলাইকুম। কিরে? আঁর ভাইর লই হাজিয়ে হইজ্জে বাজি আঁর লই। আঁরে সালাম কা দিল? সুবহানাল্লাহ হন না। একবার, দুইবার, তিনবার। হঠাৎ গরি রাতকে বেড়া হাঁদি উডি বেড়া নধরি ন ফেলাইবো না? হন না, ন হর। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। যেন নাকি আজিয়া মিলাদ শরীফ দেখছুন। ভাই ভাই ধাক্কা হাইবো না ন হাইবো? একবার ইচ্ছা গরিয়েরে যাইয়েরে, ওই খোদার ডর ইয়ান ভিতরে ঢুকন। সুবহানাল্লাহ হন না। অনে যদি অনর ভাইয়ুর লই, অনর বইনর লই ইচ্ছা গরিয়েরে, হনো হারণে অহারণে দোষ জারিবো গই। এক্কান হারাম হন না হালাল। ইয়ান কি? গোস্সা হন না। ইয়ান কি? গোস্সা। যে গোস্সার দ্বারায় বউ তালাক দের, যে গোস্সার দ্বারায় মা বাপ জুদা অই যার, যে গোস্সার দ্বারায় বন্ধু বন্ধু ক্যান্সেল অই যার গই। ঠিক না বেঠিক? এগানা বেরাদরর আত্মীয়তার বন্ধন ক্যান্সেল গরন হারাম। কবিরা গুনাহ। কি গুনাহ? বড় গরি হন না। কি গুনাহ? হুঁশিয়ার, সাবধান। এইল্লা বউত এলাকার মধ্যে অনেক নানান হতা হইতে আছে না নাই? জুজ দুক ধরি ভাত হাইতে ন। আরে তাবিজ তুমর গরের, এ গরের, সে গরের। আরে তাবিজ তুমর যারা গরের, উন তো আরেক কবিরা গুনাগার। ইতার দোয়া কবুল না আল্লার দরবারত। ঠিক না বেঠিক? তো ইতে গইত্যে তো। অনে ইতার লই আপোষ গইত্যে তো। যদি তাবিজ তুমরর হারণে অত্তে মারা যন ফইজ্জে দে হয়, আর মনিবে অনে নিজেও হই ন ফারন, অনে শাহাদাতর মউত ফাইবেন। আল্লাহ জানে না ন জানে? অনে যদি ক্ষতিগ্রস্ত ন অন, অনে যদি কের ক্ষতি ন গরন, কি হারনে মারা গিয়ন আঁর মনিবে চাইবো না ন চাইবো? তোর তো চিন্তা গরিবার দরকার কি? মউত তো আজিয়া অইলেও আছে, হালিয়া অইলেও আছে। ইয়েলকুরুর মতন কা মইত্তাম, মইল্লে আতির মতন দাঁত দি মইজ্জুম। বড় গরি হঅ না সুবহানাল্লাহ। অবা আরেক্কানা, অনরা ইন্দে আরেক্কান সামনে আইয়ন না, মিডিয়া অক্কল এক্কানা কি চলে গেল? অনরা অনে জাগা গরি দন। অনরা ইক্কা আইয়ন না, ওই তো আঁর যাইবার টাইম অইতো। সালাতুনিয়া। অনরা দেখতে আরে আমি না, ওয়া। ইডে হইল না। এই মাইকগুলো হতা হইতে না। সালাতুনিয়া। میسر ہو اگر سیرِ مدینہ، تو دکھلاؤں گا آقا کو یہ سینہ۔ সালাতুনিয়া। چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی۔ আসুন জগতের বন্ধুরা, আবার বাজে অভ্যাস খারাপ অই গিয়ে দে। আর এক্কান কি আত বাড়াই দিয়েন না। আর রফিক ভাই আসে বুঝিয়া। আজকে রফিক ভাই নাই, ধন্যবাদ, মোবারকবাদ, দম ভরত দে। আর দেখা অইয়ে দে বউত দেরি অর। ইতারা তো মিটিং এক্কানো বান্ধ দে, আঁই এক্কানো যাই ন ফারি। এতদিন ডিউটি গরি বাইচ্চুম কেনে? আজকে চতুর্থ নম্বর প্রোগ্রাম হচ্ছে। না, না, مدینہ کہ سب جنتی ہیں نثارِ مدینہ۔ سلام۔ ملائک لگاتے ہیں آنکھوں میں اپنی، شب و روز خاکِ مزارِ مدینہ۔ সালাতুনিয়া। হুজুর গাউসে পাক পীরানে পীর দস্তগীর নিজের ওয়াজ। বাবা কি রকম, মা কি রকম? হুজুর গাউসে পাকের তকরিরের মধ্যে তিনটা শর্ত লাগাইলেন। আপন বাবার ইয়াদগারি শুনাইয়ে দিলেন, মার ইয়াদগারি শুনাইয়ে দিলেন। যেমন নাকি মনে হচ্ছিল গর্ভে আসার আগে আমার গাউসে পাক সব জেনে নিয়েছেন। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এরকম অসংখ্য ঘটনা গাউসে পাকের বাহজাতুল আসরার শরীফে আছে না নাই? মা যখন পৃথিবীর জগতের মধ্যে আওলাদে রসুল, আওলাদে রসুল সৈয়দজাদি, সুবহানাল্লাহ। সৈয়দজাদি অক্কল কি হালা অইত্তারে না? ইল্লা মাশাআল্লাহ। গাউসে পাকের মা বউত সুন্দরী আছিল। সুবহানাল্লাহ হন না। তো ঘরত তো কেউ নাই। গাউসে পাকের মা ঘরত কেউ নাই দিয়া, আঁরা ইবা নবীর আওলাদর ঘর। আঁরার ঘরত্তুন ফইর বেডা কেনে যাইবো? ইতে আতিক্কে ফর্দার ভিতরত্তুন, অবা, অনে এক্কানা বইয়ন, আঁই হনো উগ্গুয়া মানুষজন ফাইনি চাই। দেহেদ্দে এন উগ্গুয়া টাইম হনো মানুষজন নাই। গাউসে পাকের আম্মাজানে হদ্দে, অবা, তুই আঁর বাফর ডইক্কে মানুষ, ধরো, আঁই ফর্দা দিয়েরে এনগরি এই আত্তান দেক্কি কিনি গরি। ফইর বেডায় হদ্দে, বাজি ফেট ভরি হাইয়ুম, ইক্কিনি গরি তার মনর ভিতরে আইস্যে দে এরি। নাউজুবিল্লাহ হন না। এত্তা আঁরার গাউসে পাক পীরানে পীর দস্তগীর রহমত, সুবহানাল্লাহ। সুবহানাল্লাহ। ইতা মন্তব্য গরি মাত্র কদম বাড়াইবো দে, পর্দার ভিতরত্তুন বিরাট বাঘ, সুবহানাল্লাহ। এক কদম ভিতরে, এক কদম বাইরে, গফর গরি দিরে মাইজ্জে আছাড়। সুবহানাল্লাহ না। গাউসে পাকের মা বেসুদের মতন চাইলই। আতিক্কে বড় অইয়ের, আব্দুল কাদের, ও ফুত্তল্লাই বউত হষ্ট গইজ্জি। আব্দুল কাদেরে হদ্দে, মারে, আঁইও তোঁয়ার লাই বউত হষ্ট গইজ্জি। ওডা কি হইল দে? হাইলবেন্ডার ফোয়া। মা, আঁই যেত্তে ফেডত আছিলাম, উগ্গা ফইরা ভেড়ারে তুঁই ভিক্ষা দিলা না? আব্দুল কাদের, তুই কেনে গইত্তে ফারস? মারে, তোঁয়ার ফোয়া 18 পারা কোরআন শরীফ আঁরে হনো ওস্তাদে শিখাইয়ে দে ন। ওস্তাদে যেত্তে তুঁই আঁরে নিলা, আমার খেয়াল আছে না? ওস্তাদে বিসমিল্লাহির রহমানির রহিম, আলিফ, বা, তা, সা ফরাইল দে। আঁই বিসমিল্লাহ গরি শুরু গরি, 18 পারা শেষ গরি, সাদাকাল্লাহুল মাওলানা আজিম হই দি। হয়তো ফুত, আঁই তো বোরকা গত দিয়ে মনত আছিল তো, সুবহানাল্লাহ হন না। আঁই তোঁয়ার ফোয়া ইবে। ও মা, তুঁই দিনত একবার ফইত্তে, রাতি একবার ফইত্তে। 18 পারা কোরআন শরীফ তোঁয়ার ফেডর ভিতর থাই থাই আঁই আব্দুল কাদেরে শিখি ফেলাইল। আব্দুল কাদের দিয়েরে সমাজ কি নির্মাণ গইত্তে লাইগ্গন দে? আজি উগ্গা মানুষে জোয়াব দন। ফজরর মইধ্যে সূরা আর রহমান শরীফ, সূরা মুজাম্মিল শরীফ, সূরা ইয়াসিন শরীফ হনে ফরি শুন? ফারিবান না হইত? যুদি হই ফজরর নামাজ হনে জমাতে ফইজ্জন, দুইয়ান চাইরগান ফা যাইবো দে। হুজুর, অ্যান্ড্রয়েড মোবাইল টিপতে টিপতে রাইত হডে যারগই তা হইত ন ফারি। খতিব সাবে নামাজ ফরেদ্দে 10 জইন্যা, 15 জইন্যা এগুন লইয়েরে। ঠিক না বেঠিক? এক্কানা বৃষ্টি ফইল্লে তো ঢাকা উগ্গা নাই। দেওয়াল আওয়াজ দিলে আরেক বড় হাছা নাই। বিয়ে শাদি অইলে তো মাহফিল টাহফিল অইলে ফজরত তো উগ্গা বাজাইতো ন। যেন নাকি আজিয়া যুদি 2টা 3টার আগে মাহফিল শেষ, আজিয়া জমাতত কেরে ফা যাইবো না? মাতন না। আজিয়া শিক্ষা কিয়ান না? আজিয়া শিক্ষা অইলদে গাউসে পাকর রীতিনীতি প্রশিক্ষণ, যিবা এশারর নামাজর উজু দিয়েরে 40 বছর ফজরর নামাজ ফইজ্জে দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে বাগদাদ। হুজুর গাউসুল আজম পীরানে পীর দস্তগীর, সুবহানাল্লাহ হন না। ইয়া, ইক্কিনি গরি ইঙ্গিত দিয়ে সিধে হত্তুন গজা গরি দে বাদে সমর দিকে চাইয়েরে। আর নইলে ইন ওয়াজ হন আবার আঁত্তুন ইয়ান ফারি, ইতারা তো অগজি দেরি, দুনুয়া তো ইবা আঁর বড় ভাই, রফিক ভাই তো মাশাআল্লাহ। ওয়া যারা গরত এরা সিট দি বেড়াদ্দে না। হনকে কিলকাল ন গরদ্দে। এতাইন হষ্ট গরদ্দে উনুরে সিট ন দি আসান তারা গরত আনিয়েরে চেয়ারত বয় দে। আজি তারা 30 ন লাগে কেনে? আল্লাহ কবুল গরক। ইতারা হিন্দি গইল্লে আঁরা মাঠে ময়দানে ঘুরিত্তু চেষ্টা গরির। আল্লাহ কবুল গরক। বাজি অল। আহমদ রেজা খাঁ ফাজেলে বেরলভীর নাতর কলি, এতল্লা প্রথম দি, تو حسینی حسنی کیوں نہ محی الدیں ہو، تو حسینی حسنی کیوں نہ محی الدیں ہو، اے خضر مجمع بحرین چشمہ تیرا۔ সুবহানাল্লাহ। مرج البحرین یلتقیان یخرج منہما۔ সুবহানাল্লাহ হন না। দুনিয়ার মুফাসসিরে কোরআন অল বেক্কুন মাথা নোয়াই দিয়ে। আব্দুল্লাহ ইবনে আব্বাস হদ্দে, ইয়া রাসূলুল্লাহ, আঁই ফাই ফেলাই। হদ্দে, মা, তুঁই কি ফাইয়্যো বা? হদ্দে, হুমার মর্জি অইলদে আঁরো মওলা আলী, আঁরো ফাতেমা। সুবহানাল্লাহ বড় গরি ন হইবান? হুমার মর্জি অইলদে আঁরো মওলা আলী উদ্দো ফাতেমা। লুলু উদ্দো মরজান অইলদে আঁরো ইমাম হাসান উদ্দো হুসাইন। আঁর নবী আতিক্কে ফিট গরি হাসি দিয়ে, সুবহানাল্লাহ। সাহাবী অক্কল বেক্কুন আতঙ্ক, ইয়া রাসূলুল্লাহ, আব্দুল্লাহ ইবনে আব্বাস ইবা কি, আব্বাস ইবা হইল্লা হাম গইল্লো, ইবার লগে জিবরিল আইস্যে না? হদ্দে তোঁয়ারার বুঝন ন আইয়্যে দে। আঁর আব্বাসে বুঝি ফেলাইয়্যে। সুবহানাল্লাহ। সুবহানাল্লাহ। আঁর নবী দোয়া গইত্তে বাধ্য অই গিয়ে। সুবহানাল্লাহ। অদে হাসানি উদ্দো হুসাইনি। পৃথিবীর জগতর মইধ্যে উগ্গা জাত, ইবার নাম আব্দুল কাদের জিলানী। যিবার মামলাত ওয়াইসুল করনীয়ে, যিবা সাহাবীর মঞ্জালা আছিল, খায়রুত তাবেঈন বনি গোটা বিশ্বরে রেকর্ড গরি দিয়ে দে। এই জগৎবাসী অল, তোরা হুঁশিয়ার সাবধান, পৃথিবীর জগতর ভিতর আঁরে মওলা আলী শেরে খোদা, আঁরে ওমর ইবনুল খাত্তাবে দুইজন সাহাবিয়তর আসন লই তলোয়ার দিয়েরে বইড়া খাই ফেলাইয়ে দে, অর্ধেক আঁর নবীর উম্মতর গুনাহ আঁই মাফ গরাই লই। কিন্তু ন ফাইল্লাম দে আঁরো মওলা আলী তো আঁরো ওমর ইবনুল খাত্তাবর লাই। সুবহানাল্লাহ। রাদিয়াল্লাহু তাআলা আনহুমা। সুবহানাল্লাহ হন না। ও মারে, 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 আল্লাহু আকবার। এই নাহর সিনিদ্দি চোগর ফানি ফরদ্দে দে। উগ্গা ঝাঁকড়া মারিয়েরে হর, এ মওলা আলী, এ হযরত ওমর ইবনুল খাত্তাব, জেনে রাখো, শুনে রাখো, পৃথিবীর জমিনর ভিতর 561 হিজরিত উগ্গা জাত আইবো আঁর নবীর বংশদি। বড় গরি সুবহানাল্লাহ না। 561 হিজরিত, না, না, 470, নাউজুবিল্লাহ। বাবা, আঁর রুফগে নামাজর দান লয়। বাবা, আজকে বেসাল হই ফেলাই দিম। তারিখে বেলাদত গোটা জগতরে মাতাই দের। খবরদার, 470 হিজরিত উগ্গা আঁর নবীর বংশদি জাত আইবো। ইবার নাম অইবো দে আব্দুল কাদের, কুনিয়ত অইবো দে আবু মুহাম্মদ, নাম অইবো দে সৈয়দ আব্দুল কাদের রাদিয়াল্লাহু তাআলা আনহু, লকব অইবো দে মহিউদ্দিন গাউসুল আজম মাহবুবে সোবহানী, পীরানে পীর দস্তগীর পীরে লাসানি। ইবার বাফ অইবো দে আবু সালেহ মুসা জঙ্গি, মার নাম অইবো দে উম্মুল খায়ের ফাতেমায়ে সানি। বড় গরি হন না সুবহান। আতিক্কে চোগর ফানি ছাড়ি যেত্তে নাম ঘোষণা দিয়ে, ও মওলা আলী, ও আঁর ওমর ইবনুল খাত্তাব, জানি রাখো, শুনি রাখো, আঁরো নবী ইবা যেইল্লে এইল্লে নবী ন, যে নবীর মোকাবেলাত আল্লায় হনো নবীও ন বানায়। খাতেমুল আম্বিয়া ہے ہمارا نبی، سارے نبیوں کا آقا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا، سب سے بالا۔ آسمانوں ہی پر سب نبی رہ گئے، عرش اعظم پہ۔ سب سے اولیٰ و اعلیٰ ہمارا، سب سے بالا۔ হুজুর গাউসে পাক পীরানে পীর দস্তগীরর মামলাত ওয়াইসুল করনী ঘোষণা দি গেইয়ে, আঁর নবী ইবা বেমেসাল নবী, ইবা শুধু আঁরে তুলি গেইয়ে দে ন। আঁর ফরে উগ্গা জাত আইয়ের, যিবার নাম আব্দুল কাদের। দুনিয়ার জগতর ভিতর 470 হিজরিত আরো আব্দুল কাদের আইবো, বাফর নাম, মার নাম বেগ্গিন ডিক্লারেশন দি ফেলাই। আঁই অর্ধেক গুনাগার উম্মতর গুনা ক্ষমা গরাই লইলাম, তোঁয়ারার লাই ন ফাইল্লাম, বাকি অর্ধেক উম্মতর গুনা মাফ গরাইবার লাই আরো আব্দুল কাদের জিলানী আইবো। কেন বড় গরি সুবহানাল্লাহ না? তো ইবার মামলা কেনগরি হইতাম ইয়া? সুবহানাল্লাহ ন হইবেন? যিবা এলান দেদ্দে পৃথিবীর জগতর ভিতর আঁর খাজা গরিবে নওয়াজ। ইবা হদ্দে, আচ্ছা, তোঁয়ারা তো আঁই গাউসে পাকর কি তারিফ প্রশংসা গইজ্জো? সুবহানাল্লাহ না। یا غوث معظم نور ہدیٰ، یا غوث معظم نور ہدیٰ، ہے راج جلالت ارض و سما، یا غوث معظم نور ہدیٰ، مختار نبی، مختار خدا، مختار نبی، مختار، سلطان دو عالم، قطب اولیٰ، ہے راز جلالت۔ কুতুবে উলা ہے رازِ جلالت ارض و سما، یا غوث معظم نور خدا، مختار نبی، مختار خدا، مختار نبی، مختار خدا۔ صلاة يا در صدق ہما صدیق وشی، در عدل عدالت چو مری، در صدق ہما صدیق وشی، در عدل عدالت چو مری، در کان حیا عثمان منشی، مانند علی با جود و سخا، یا غوث معظم نور خدا، مختار نبی، مختار خدا، سلطان دو عالم، قطب اولیٰ، ہے رازِ جلالت ارض و سما۔ صلاة يا জগৎবাসীরা, হুজুর খাজা গরিবে নওয়াজ, আঁরার গাউসুল আজম ইবা কেন আদর্শবান, ইবা শুধু দুনিয়ার গাউসুল আজম ন, আসমানরও গাউসুল আজম, ہے رازِ جلالت ارض و سما، غوث الأرض والسماء، غوث الثقلين۔ বড় গরি হঅ না সুবহান। ইবারই গাউসুল আজম, যিবা এলান দিতে দেদ্দে, বাফ অইলে হইল লন ফরিবো, ফরিয়ার হকত্তুন মুক্তি লন ফরিবো, আরামত্তুন ফেট ইবা বাঁচন ফরিবো, মিছা হতা ছাড়ি দন ফরিবো, ফাঁচ ওয়াক্ত নামাজ যথাটাইমে আদা গরন ফরিবো। বন্ধুরে, নিজে উগ্গা বাফর রঙে রঙিন অই, আঁই গাউসুল আজমে হইদ্দি, উগ্গা সন্তান জন্ম দে, অন্তত বেশি কিছু ন অইলেও, গাউসুল আজম ন অইলেও, গাউসে পাকর গোলাম বনি আতত ধরি জান্নাতত লই যাইবো। এবার আমার মামলা আইস্যি, সুবহানাল্লাহ না। যেত্তে বাসর রাইত আইস্যি, বেক্কিন হতা হারি দিলাম দেরি। বাসর রাইত আইস্যি না ন আই? আব্দুল্লাহ সৌমি জানে না ন জানে? ইবা হইল্লা ফোয়া অইবো জানে না ন জানে? বেক্কিন জানি উনি গইজ্জে না ন গরে? ولمن خاف مقام ربه جنتان। সুবহানাল্লাহ না। আল্লার ডরে হনো কেউ যদি গুনার হাম ছাড়ি দে, আল্লাহ ইবার লাই হোয়ান জান্নাত? বড় গরি হঅন না। হোয়ান জান্নাত? ولمن خاف مقام ربه جنتان। সুবহানাল্লাহ হঅন না। জেনা গইত্তো গিয়ে, উবু কিবা তো আঁই বিয়া ন গরি। আঁই তো কবুল ন হই। ইবা তো আঁর রাজি ন। ইয়ান তো জেনা। অবুক, الزانية والزاني فاجلدوا كل واحد 100 جلدة। আল্লাহ, আঁই ফাইত্তাম ন বরদাশত গরিত। আল্লাহ, আঁর খোদায় তো দেহের। যদি ছাড়িয়েরে চলি আইস্যি, আল্লায় হদ্দে ইতার গুনাহ মাফ, দুইয়ান বেহেস্তর শুভ সংবাদ। কিত্তুন বাঁইচ্চে দে? আল্লার ডরে গুনাহ ছাড়ি দিয়ে দে। সুবহানাল্লাহ হঅন না। অমা, ইবারই আবু সালেহ মুসা জঙ্গি, ওর বেড়ায় যেত্তে আকদর আকদ দি দিয়ে, বাসর রাইত নিজর বিবি উদ্দো নিজে সাজাইয়ে। ও মা, মাইয়াফোয়াত্তুন কিছু ন হয়। ইবারে হইয়ে দে হাইল্লা বেড়ি, লেঙ্গা, বোবা, আল্লাহু আকবার, বরা, ইন বেগ্গিন হইয়ে। ও মা দেখির, এই যুগর মইধ্যে হরম ফরাইতো দুলা অলরে, ঠিক না বেঠিক? টক, টক, টক আওয়াজ অর না ন অর? ইয়ান দেখিয়েরে আস্তে গরি চেরাক বাত্তি জ্বলের। বিবি তো জীবনত ফরপুরুষ ন দেখে, ফরপুরুষর লই হতা ন হয়। হনো মার্কেটত ন যায়, ফরপুরুষর হতা হানে ন উনে, মুখে ন হয়। এতাল্লাই বোবা, আন্দা, কুশ্রী বিশ্রী বেক্কিন হই দিয়ে। যেত্তে আবু সালেহ মুসা জঙ্গি সামনে অগ্রসর অই যার, বিবিয়ে হদ্দে জীবনত তো আজিয়া প্রথম পুরুষ দেখির। ইবা আঁর শর্তাসামী, যিবার কদমর ভিতর আঁর জান্নাত আছে। বড় গরি হন সুবহান। আছে না নাই? হনো বউ যদি মারা যায়, জামাই যদি রাজি, আঁর নবীয়ে হদ্দে ইবা দুনিয়াত্তে জান্নাত লই গিয়ে। সুবহানাল্লাহ হন না। হনো বউ মারা গিয়ে, জামাই বউ ইবার উঅর রাজি, ইয়াতোবা জামাইয়ে হদ্দে ইবারে এব্বারে চিরতরে মাফ গরি দি, আঁর নবীয়ে হদ্দে আল্লায়ে মাফ গরি দি। সুবহানাল্লাহ বড় গরি ন হইবেন? এতল্লা হুঁশিয়ার সাবধান। ইবার কদমত আঁর জান্নাত, আঁই বেয়াদব বেডির মতন বই থাইক্কুম কেনে? আঁই সৈয়দজাদি ন না? সুবহানাল্লাহ। উইট্টো কি না ন যাই? এহন আঁধা অইলে আতত ছড়া থাইবো না ন থাইবো? দেহেদ্দে আতত ছড়া নাই। লেংগা অইলে ক্রেস থাইবো না ন থাইবো? দেহেদ্দে নাই। কিরে, ঠক ঠক আওয়াজ। ইবা যদি বোবা অয়, নিশ্চয় বড় অইবো। আঁর আওয়াজ কেনে উনিল? ওমা, ইবা তো কুশ্রী বিশ্রী হাইল্লা বেডি বুলি হইল। দেহা যাদ্দে ইবা তো বিশ্ব সুন্দরী। ইবা আঁরে কিল্লাই দিতো? নাম নাই, গেরাম নাই, হরিমে জোলার নাতি। ইবা তো আঁর বউ অই ন ফারে হনোদিন। মৌলা রে, উগ্গা আপেল হাই 12 বছর যারে গোলামি গরন ফইজ্জে। মৌলা, আঁই তোঁয়ার জাহান্নামর আজাব কেনে বরদাশত গইজ্জুম? ইবা আঁর অউর বেডা, ইবা মিছা হতা হই ন ফারে। 12 বছর যিবাত্তুন এলম শিক্কি আঁই, আঁর অউর বেডা হনোদিন অন্যায় হতা হই ন ফারে। ইবা আঁর অউর ন, বাফ ন, উস্তাদ। বেগ্গিন শিক্কা যাত্তুন ফাই, ইবাত্তুন হনোদিন অফরাধ শিকি ন ফারি। এই হারনে বন্ধু অল, বাফ অল, ভাই অল, নিজে নিজে ইয়াকিন গরি, নিশ্চিত গরি বুঝা যার, ইবা তো উগ্গা রাজকন্যা, ইবা তো রাজপুত্র ইত্যাদি বুঝে মাইয়াফোয়া। আঁর বিবি কেনে ইবা অইবো? আঁই তো ডক্টরেট ডিগ্রিধারী ন। ইবা তো আল্লায় হনোদিন অই ন ফারে। ইয়ান মনে গরি খোদার ভয় অন্তরত আনি আতিক্কা দুধ দি দে আব্দুল্লাহ সময় কাবারর কবাডত বই রাইট্টিয়া বই লই সইদের। সুবহানাল্লাহ। কিয়া জানে দে ইবা আল্লার ডর অন্তরত আছে। ইবা তো হীরাত্তুনও দামি ফোয়া, বড় গরি হন সুবহান। দুঁরি যাইতে গফর গরি ধরি ফেলাই। ও ফুত রে, জানতাম তুই দুঁরি বাইর অই যাবি। আঁর ঘর ফেলাই চঅদ্দে হন্ডে? হদ্দে, ওবা, জীবনর মধ্যে মা বাফ ছাড়ি পৃথিবীর বেক্কিন এক্কান দি গরি মাত্তুন বিদায় লই চলি আইস্যি দে আল্লাহ এবং আল্লার রসুল চাইবাল্লাই। অনর ঘরর মধ্যে 12 বছর ডিউটি গরি, আঁই তো আর বরদাশত গরি ন ফারি। এইল্লা সুন্দরী মাইয়া কেনে আঁর বউ? আত বারাই ধরি, ফুত রে, তোরে ন ঠগাই, ন ঠগাই, ন ঠগাই, সইত্য সইত্য হতা। অবা, আঁধা কিল্লাই হইয়ু, বরা কিল্লাই হইয়ু, বেগ্গুনত্তে জানা আছে না নাই? আরেক্কানা বড় গরি হন। আঁর নবীর উগ্গা হাদিস, আঁর মা ফাতেমারে যেত্তে আঁর মৌলা আলিয়ে ফাঠার, ফাতেমা, আজিয়া বান্দি বন্টন অইবো, তুঁই যদি উগ্গা বান্দি ফাও, মন খুলি এবাদত গরিত ফারিবা। মাইয়াফোয়া ইবা আঁল্লা নাস্তা বানাইবো, এজাজত ফাইবো, তুঁই কিছু ফুরসত ফাইবা। আঁর নবীয়ে এলান দেদ্দে, ও আয়েশা, আঁর ঘরর মইধ্যে মেহমান আইয়ের, ইবারে তুঁই বুঝ দিয়ো, আঁই একটু বাইরে যাইর। আঁর মা ফাতেমা আইগি, বোরকা ফরিধান গরি, আঁর মা আয়েশা সিদ্দিকা উডিয়েরে বাফর মতন হোয়ালত চুমু দিয়ে, বেড়াই ধইজ্জে, আটক গরি লই, এলান দের, ও মা ফাতেমা, তোর চোগুত ফানি কা মা? হদ্দে মারে, বয়স হম অইলে তুঁই আঁর মা ন না? আতর মইধ্যে চাইর দেইক্কু দে মেহমান আইয়ের, ফোয়া আছে, স্বামী আছে, আতর মইধ্যে জট বই গিয়ে দে শুধু রুটি বেলতে বেলতে। আচ্ছা ন মা, কিল্লাই আইস্যো দে? তোঁয়ারও জামাই ঘরত, বেশিক্ষণ বই ন ফাইজ্জুম, বোরকা খোলো না। আঁরও জামাই ঘরত আছে দেই, অরিয়ে জোর গরি ন ফারের। ও মা, তোঁয়ারও জামাই ঘরত, আঁই অনুমতি লই আইস্যি দে এক্কিনি নবীরে চাইবাল্লাই, আপিল্লান গরিবাল্লাই। মারে হঅ না, তোঁয়ারে ন দি বান্দি হারে দিবো? মারে উগ্গা বান্দি দিলে আঁই এক্কানা ওশ ফাইয়ুম, এক্কিনি গরি ফুরসত মিলিবো, ইবাদত রিয়াজত গরিত ফাইজ্জুম। আচ্ছা ও মা, তোঁয়ার বাফ আলী নবী আইলে আঁই হইয়ুম। ও মা, বেগ্গিন বুঝা যাইতে যাইতে আঁর ফাতেমা গিয়ে গই। আঁর নবী ফট গরি ঢুক্কি। আয়েশা, আঁর ঘরত হনো মেহমান আইস্যে না? হদ্দে, ইয়া রাসূলুল্লাহ, হনো মেহমান ন, অনর হইলজার টুরা মাইয়াফোয়া ফাতেমা আইস্যে। ইবা তো সৎ মা ন, আতাইরি। দুনিয়ার ফরিচয় দিয়ে দে আতাইর লই নবীর ফরিবারর লই সম্পর্ক, মাইয়াফোয়ার লই। বয়সে হদ্দুর ছোড, জীবনত হনোদিন নাম ধরি ন ডাকে, মা ছাড়া। সুবহানাল্লাহ হন না। আরেকবার দৌড় দিয়ে আনিলে তো হই মনে। মারে, মারে, আল্লাহু আকবার। শুধু এই চ্যাপ্টারর মধ্যে তিন্ন পৃষ্ঠা লেখি ফেলি, সুবহানাল্লাহ। আতার লই, মা ফাতেমার লই সম্পর্ক শুধু। সুবহানাল্লাহ। হনোদিন নাম ধরি ন ডাকে, ও মা, আঁর বাজান হন্ডে? বাজান তবলিগ ইসলামল্লা বাইর অইয়ে দে। তুঁই চিন্তা ন গইজ্জো, যও। আঁর নবীয়ে হদ্দে, আয়েশা কি? হদ্দে অনর মাইয়া এই প্রস্তাব। হদ্দে আয়েশা, আঁই রসুল, আঁর মাইয়াফোয়াল্লা কি আলাদা বিচার গরিত ফাইজ্জুম না? সুবহানাল্লাহ। আঁই তো বন্টন গরি ফেলাই। তো নবী দিত ন ফাইত্তো চাইলে? কেরে হারে দিত ন ফাইত্তো? দি না? বিচার হারে হয়? আতিক্কা মা আয়েশা সিদ্দিকাত্তুন বিদায় লই আঁর নবীয়ে হদ্দে, বাঁদির ফরিবর্তে আঁই নিজে যাইর আঁর মাইয়াফোয়া চাইবাল্লাই, সুবহানাল্লাহ। সালাম দি ঢুক্কি, খুব খেয়াল গরিবেন। আব্দুল্লাহ সময়ী হত্তর আলেম আছিল, আঁরো গাউছে পাকর নানাজান। আঁর নবীর হাদিস ইবারে ফরিপূর্ণ নহল গইজ্জে দে। আঁর নবীয়ে সালাম দি অনুমতি ফাইয়ে, দরজা ঢুকি যেত্তে মা ফাতেমা এক মিক্কা যার গই, আঁরো মওলা আলী এক মিক্কা যার গই। আঁর নবীয়ে দুনোজনরে ধরি দুই পাশে বোয়াইয়ে। এক রানর উঅর ডান হাত রাইক্কে দে মওলা আলীর রানত, বাম হাত রাইক্কে দে মা ফাতেমার রানত। সুবহানাল্লাহ। মাইয়াফোয়া ন? অসুবিধা আছে না? চাইয়ো না আবার। এনগরি রাইক্কে। মারে, তুঁই বলে উগ্গা বাঁদির লাই গেইয়্যো? জি, ইয়া রাসূলুল্লাহ। ও মা, আঁই বেক্কিন জানি। মারে, আঁই তোঁয়ারে তো বাঁদি দিত ন ফারির, উন আঁই বন্টন গরি ফেলাই। মুক্কা হালা কিচ্ছু, সুবহানাল্লাহ। মারে ফাতেমা, তোঁয়ারে বাঁদি দিত ন ফারির, ইবা আঁরো মওলা আলী, যিবারে তোঁয়ারে আঁই বিয়া দি স্বামী বানাই, আঁই নবীয়ে বানাই দি ফরে, আল্লায় আরশে মুআল্লার মইধ্যে তোঁয়ারার বিয়া দি ফেলাইয়্যে। ও মা, দোনো জাহানর বাদশার মাইয়াফোয়ায় স্বামীরে কেনগরি চালায়, সমাজ কেনগরি চালায়, ঘর কেনগরি চালায়, তরহারি কেনগরি কুড়ে, হঅর কেনগরি বাঁজ গরে, আপন স্বামীর লই স্ত্রীর চরিত্র কিরকম, যদি বান্দিয়ে শিখায়, ইয়ান অইবো দে বান্দির শিক্ষা, আর তুঁই ফাতেমায় শিখাইলে, ইয়ান অইবো দে শাহজাদির শিক্ষা। বড় গরি সুবহানাল্লাহ হন না। ও মা, তুঁই কি মনে গরো, আঁই তোঁয়ারে বান্দি দিয়ুম? তোঁয়ার দিয়েরে গোডা পৃথিবীরে শিখাইয়ুম দে, রহমতুল্লিল আলামিন, দুনো জাহানর বাদশার মাইয়াফোয়ায় আপন স্বামী কেনগরি চালায়, ইয়ান শিখাইয়ুম দে। এতল্লাই তোঁয়ারে আঁই বাঁদি দিত ন ফারি, সুবহানাল্লাহ। হ্যাঁ, তোঁয়াল্লা এক্কান আঁই নিয়ামত লই আইস্যি। ইয়ানর নাম অইলদে ওজিফায়ে ফাতেমি। সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার 33 বার, 33 বার, আল্লাহু আকবার 34 বার, ওজিফায়ে ফাতেমি। যে সমস্ত মারে তুঁই দুনিয়া চাও না আখেরাত চাও, দুনিয়ার মানুষ বেক্কুনে হাঁদে দে জান্নাতত যাইবার লাই, আঁই রহমতুল্লিল আলামিন তোঁয়ারে উগ্গা ওজিফা দির। যেই মাইয়াফোয়ারে কিয়ামত পর্যন্ত ইবা ফরিবো, জান্নাতে মাইয়াফোয়ার উল্লা হাঁদিবো। এক্কানা বড় গরি সুবহানাল্লাহ হন না। ফাঁচ ওয়াক্ত নামাজর তরতিব আছে না নাই? আঁরো গাউছে পাকর শিক্ষার লই মিল আছে না? এতল্লা আঁরো মা বইন অক্কল, বাপ ভাই অল, বউত টাইম ফার গরাই দি। 49, আরো 9 মিনিট ওভার গরি দি। আঁর ভাইজান আরো অইছে কি 40 মিনিট, আল্লাহ কবুল গরক। অনরার হাছে আঁর আবদার অইলদে অবা, পৃথিবীর জগতর ভিতর হুজুর গাউছে বগদাদ পীরানে পীর দস্তগীর দুনিয়ার জগতরে কি শিখাই দিয়ে দে ইয়ানিয়া? গোটা জোয়ানকির মইধ্যে জিন্দেগিত হনিক্কার লই মিছা হতা ন হয়। হযরতে হিজির আলাইহিস সালামর লই 3 বছর, হ বছর? 3 বছর। হিজির আলাইহিস সালামর লই ফরীক্ষা গরিবার লাই হদ্দে, তুঁই হিজিরত্তুন আঁর আব্দুল কাদেররে তুঁই হম বুলি মনে গইজ্জো না? হদ্দে, তইলে তো হদ্দে আঁত্তু আব্দুল কাদেররে চঅন ফরিবো। এরা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা ঘরত্তুন বাইরে এক্কান তেমনি জাগা। সুবহানাল্লাহ। এর মইধ্যে হযরতে হিজির আলাইহিস সালাম আইয়েরে মোলাকাত গইজ্জে। আব্দুল কাদের, তুই ভালা আছো না? হদ্দে, আঁই ভালা আছি। হদ্দে, তো হাম বেশি আছে না এখনো? হদ্দে ন আছে কি? হদ্দে এক্কানা গরি থিয়ন না, আঁই পাঞ্জাবিও ফাল্টাই আই। এক্কানা গরি থিয়ন না, থিয়াইবেন না যে? হদ্দে আঁই থিয়াইয়ুম। এক্কো থিয়ার মধ্যে 1 বছর। নামাজ ইয়ুত, রোজা ইয়ুত, এবাদত ইয়ুত, রিয়াজত ইয়ুত, বই লই, মুরিদান ভক্ত বেক্কুন, হুজুর আইয়ন না। হদ্দে না, আঁই ওয়াদা গইজ্জি দে। আঁই উগ্গা মেহমানর লই ওয়াদা দি ফেলাই। ইবা আঁরে আইবো হইয়ে দে। ইবা ন আইন ফইজ্জন্ত আঁই লড়ি ন ফাইজ্জুম। ফারিবেন না? আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। ইবার নাম গাউসুল আজম। 1 বছর বাদে আবার, আসসালামু আলাইকুম, অবুক, অনে আজি থিয়াই লইয়ন দে। হদ্দে অনে আঁরে আইবেন হইয়ন দে না যে। রাগ দেহাই না? গুস্সা অইয়ে না? 1 বছর বাদে, একদিন ন, 1 মাস ন, 1 বছর বাদে। আল্লাহু আকবার। হদ্দে আরেক্কানা গরি থিয়ন যে, আঁই আইর। আবার 1 বছর। সুবহানাল্লাহ না। ঠিক না? গাউসে পাকর ইমান দেইক্কন নি? কা গাউসে পাকে চিনি গইজ্জে না, চিনি গইজ্জে দে? গাউসে পাকে হদ্দে, ও খিজির, তুই আঁর লই বাহাদুরি গরর দে না। আঁর মুনিবর লই ঢিট গইজ্জে আঁই গাউসুল আজম। বড় গরি হন না সুবহানাল্লাহ। যিবার রুহরে বারবার থিয়া গরাই দে অলির দফতরত, যাদ্দে নবীর দফতরত। আল্লায় হদ্দে, ফেরেশতা ফুছার ল, ইবার নাম কি? হদ্দে ইবার নাম আব্দুল কাদের। হদ্দে তইলে অদে রাখি দে, আঁই মুনিবে হই বুলি হ, অলির দফতরত থাকিবার লাই ইমামুল আউলিয়া বানাইয়ুম, নবী অনর সম্মান ইয়ান আঁর আব্দুল কাদেররে দিয়ুম। তই হদ্দে উলামাউ উম্মতি কা আম্বিয়াই বনি ইসরাইল। সুবহানাল্লাহ। গালার ফাড়া দে দান নই বলে গায়েব ন জানে। ঠিক না? ন জানে গায়েব? ইমানর চুরি অইয়ে না ন অয়? কোরআনর চুরি অইয়ে না ন অয়? আল্লাহত্তু ফুছার লই কেনা? কিরা হদ্দে তুই নবী বানাইছ দে বলে গায়েব ন জানে? আল্লাহ হদ্দে আলিমুল গায়বি ফালা ইউজহিরু আলা গায়বিহি আহাদা ইল্লা মান ইরতাদা মির রাসূল। না! তোরা ছাড়া ফুরানোর বাড়ি, গালার সাপটা বেড়াই বেড়াই। ওয়া মা হুয়া আলাল গায়বি বিদনীন। ওমা কেন বড় গরি সুবহানাল্লাহ না। তোরা বেক্কুনর গালার ফাড়া দিয়েরে হবি দে আঁই জানি। এতলা জুতা ফিডা গরি দিতি, ঝাড়া ফুরনের বাড়ি দিতি। খবরদার! আঁর নবীবে গায়েব জানে দে ন। এলমে গায়েবর অদৃশ্যর কথা হইতে কিরফিন্নাইও ন গরে। এতলা আরশো মুআল্লা নিয়েরে জুতা ফিডা গরি দিতে। اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ আল্লাহ হদ্দে, ও রসুল, তাহাতাস সারা অইতে নবমণ্ডল বেক্কিন চাইলন, জান্নাত জাহান্নাম চাইলন, আরশ কুরসি লৌহ কলম চাইলন। আল্লাহ, আল্লাহ একদিনও হদ্দে না, না, বেক্কিন চাই না, অই গেইয়ে, এবার আঁই খোদারে চাইলন। ইয়া আল্লাহ, কিয়া, কিল্লাই চাইতাম?